눈만 높아진다. 또 입이 너무 고급이다. 또 좋은 옷만 너무 입고 명품만 입어서 사람 배려났다. 뭐 이건 한국말로 제가 철자도 모를 정도로 속어요. 사람 배렸다 이런 표현 아시죠? 또 버릇이 없어진다 이런 표현들. 이런 모든 한국어를 하나의 영어 동사라면 뭘까요, 여러분? 바로 spoil이에요. spoil. 그래서 spoil이 동사로 쓰이면은 버릇없게 만들다라는 얘기거든요. 근데 이게 꼭 그렇게 직역을 할게 아니고요. 어떤 분이 예를 들어 뭐 정말 남친에게 좋은 선물만 다 받은 거예요. 그래서 그 여자분이 너무 눈이 높아졌다라거나 자꾸 이제 더큰걸 기대한다. 혹은 반대로 남자분도 마찬가지로 그렇게 됐다. 이러면 he's spoiled라고 그래요. 느낌 오십니까? 오케이. 그래서 이 표현을 바로 spoil을 쓰면 되기 때문에 앞으로 눈만 높아질 거야 하는 것을 주어를 she's 이렇게 해도 되지만 you are going to spoil her 이렇게 할수 있습니다. You are going to spoil her. 자, 정말 좋은 표현이고요. 이 회화책에서 스포일이 여러 차례 언급이 되기 때문에 그때마다 픽업하시면 좋을 것 같습니다. 건질한 얘기죠. 그 표현을 픽업.